Hi friends, welcome to NANI Tech and Videos. Subscribe my YouTube channel and click on the bell icon. హాయ్ ఫ్రెండ్స్, ఈ యొక్క వీడియో ట్యుటోరియల్లో టైపింగ్ మాస్టర్ గురించి నేను మీకు చెప్తాను. చాలామంది టైపింగ్ నేర్చుకోవాలని అనుకుంటారు ఫ్రెండ్స్. అయితే మనకి ఆన్లైన్లో దొరికేటువంటి వెబ్సైట్లో టైపింగ్ మాస్టర్ అనేది టాప్ 1లో ఉంది. మీరు ఇందులో రిజిస్టర్ అవ్వాల్సి ఉంటుంది ఫ్రెండ్స్. ఈ విధంగా ఉంటుంది మీకు. ఇక్కడ ఫ్రీ టైపింగ్ వెబ్ కోర్స్ అని ఉంది కదా, లేదా టైపింగ్ గేమ్స్, ఇలా చాలా ఉన్నాయి మనకి. టేక్ ఏ టెస్ట్, లెర్న్ మోర్, ఇలా మనకి ఒక విడ్జెట్స్ అనేవి ఉండటం జరిగింది. ఇక్కడ మనకి ఫ్రీ టైపింగ్ వెబ్ కోర్స్ అని ఫస్ట్ ఉంది కదా, డబుల్ టైపింగ్ స్పీడ్ అని, దాని మీద క్లిక్ చేయండి. మీరు క్లిక్ చేస్తే మనకి ఈ విధంగా ఓపెన్ అవుతుంది ఫ్రెండ్స్. ఈ విధంగా ఓపెన్ అయిన తర్వాత మనకి ఇక్కడ ట్యుటోరియల్ ఉంది, ఎలా చేయాలి అనేది, అలాగే టైపింగ్ టెస్ట్. ఇక్కడ కింద మనకి లాగిన్ అని కనపడుతుంది కదా, దాని కింద రిజిస్టర్ అని ఉండిద్ది. దాని మీద మీరు క్లిక్ చేస్తే మనకి న్యూ యూజర్ అని వచ్చింది. లాగిన్ కింద రిజిస్టర్ అని ఉండిద్ది. మీరు అక్కడ మీ యొక్క ఈమెయిల్, అలాగే పాస్వర్డ్, మీకు ఇష్టం వచ్చినటువంటి పాస్వర్డ్, అలాగే మీరు ఇచ్చినటువంటి పాస్వర్డ్ని ఎంటర్ చేయండి. మీ యొక్క పేరు, మీ యొక్క లాస్ట్ నేమ్ అవన్నీ ఇచ్చేసి అక్కడ చెక్ బాక్స్ మీద క్లిక్ చేయాల్సి ఉండిద్ది. దాని మీద క్లిక్ చేసేసి మీరు మీ యొక్క అకౌంట్ని క్రియేట్ చేసుకోవడం జరుగుతుంది ఫ్రెండ్స్. అవన్నీ ఇచ్చేసిన తర్వాత అక్కడ క్రియేట్ యూజర్ ఉంది కదా, దాని మీద క్లిక్ చేయండి, సరిపోయిద్ది. అప్పుడు మీకు ఆటోమేటిక్గా అది క్రియేట్ అయిపోవడం జరిగిద్ది ఫ్రెండ్స్. నెక్స్ట్ ఇక్కడ మీరు ఇచ్చినటువంటి ఈమెయిల్ని లాగిన్ దగ్గర, అలాగే పాస్వర్డ్ దగ్గర మీ యొక్క పాస్వర్డ్ ఇచ్చేయండి. లాగిన్ అయిపోయిద్ది. లాగిన్ మీద క్లిక్ చేయండి ఫ్రెండ్స్. మీకు అది లాగిన్ అవ్వటం అనేది జరిగిద్ది ఫ్రెండ్స్. మనకి లాగిన్ అయిన తర్వాత ఈ విధంగా రావటం జరిగిద్ది. ఇక్కడ టచ్ టైపింగ్ కోర్స్ అన్నమాట. అంటే స్టార్టింగ్ ట్యూటోరియల్ నుంచి మనం లెటర్స్ని ఎలా టైప్ చేయాలో ఉండిద్ది. మొత్తం మనకి ఇక్కడ 14 వీడియోస్ ఉన్నాయి. అలాగే ఈ యొక్క 14 టైప్స్లో మళ్ళీ అనదర్ టైప్స్ కూడా ఉంటాయి చాలా. ఒక్కొక్క టైప్లో మళ్ళీ అలాగే డిఫరెంట్ టైప్స్ ఉంటాయి, మోడల్స్. మరి ఫస్ట్ దాని మీద క్లిక్ చేస్తే ఫ్రెండ్స్ మనకి ఈ విధంగా ఓపెన్ అవ్వడం జరిగిద్ది. టైపింగ్ ట్రైనర్ మనకి ఇక్కడ ఫస్ట్ వెల్కమ్ టైపింగ్ ట్రైనర్ అని ఉంది కదా, దాని మీద క్లిక్ చేయండి ఫ్రెండ్స్. దాని మీద క్లిక్ చేస్తే, అంటే మీరు ఇప్పటివరకు వాడకపోయి ఉన్నట్టయితే, ఇది నేను ఎందుకు చెప్తున్నా అంటే న్యూ యూజర్స్ కోసం, టైపింగ్ నేర్చుకునే వాళ్ళ కోసం చెప్తున్నాను ఈ యొక్క వీడియో. మీరు అందులోకి వెళ్ళిపోతే మనకు అక్కడ కొన్ని డీటెయిల్స్ అనేవి ఇవ్వడం జరిగింది. మన హ్యాండ్స్ కానీ మన యొక్క ఫింగర్స్ని ఎలా సెట్ చేయాలి, వాటి కీబోర్డు మీద మనం టైపింగ్ చేసేటప్పుడు ఏ కీ, అంటే ఏ ఫింగరు ఏ కీస్ మీదకి వెళ్ళి టైప్ చేయాలనేది ఇక్కడ మనకి ఇక్కడ ఇవ్వటం జరిగింది. ఓకేనా ఫ్రెండ్స్. మీరు అక్కడ ఫింగర్స్ ఎక్కడెక్కడ ప్లేస్ అయి ఉన్నాయో ఒకసారి చెక్ చేసుకోండి. అదిగో ఏఎస్డిఎఫ్ మీద, అలాగే ఇటు జేకేఎల్ ఫ్లాష్ మీద ఉన్నాయి కదా, ఆ విధంగా మీరు స్పేస్ బార్ మీద తంబు ఉండాలి. అలాగే ఆ యొక్క ఫింగర్స్ అనేవి ఎటు రొటేట్ అవుతున్నాయి అనేది అక్కడ ఫుల్ డీటెయిల్స్ అనేవి ఇవ్వటం జరిగింది ఒక వీడియోలో. అలాగే థర్డ్కి వచ్చేసరికి టచ్ టైపింగ్ సిమ్యులేటర్ అని ఉంది. దాని మీద క్లిక్ చేస్తే మీకు కొంత అనేది ఇవ్వడం జరుగుతుంది ఫ్రెండ్స్. నేను ఈ యొక్క వీడియోలో ట్యుటోరియల్స్ చేస్తున్నాను. మీరు నాకు ఛానల్ని సబ్స్క్రైబ్ చేయండి, అలాగే బెల్ ఐకాన్ని క్లిక్ చేయండి. దాని ద్వారా నేను అప్లోడ్ చేసినటువంటి వీడియోలు మీరు చూడవచ్చు ఫ్రెండ్స్. మరి దీని గురించి ఇంకా వీడియో చేస్తున్నాను, డోంట్ ఫర్గెట్ దట్. మీరు ఈ యొక్క ఫింగర్స్ని అలా ప్లేస్ చేసి అక్కడ ఏ కీ నొక్కమంటే మీరు ఆ యొక్క కీని నొక్కాల్సి ఉంటుంది. ఓకేనా ఫ్రెండ్స్. అక్కడ మనకి స్టార్ ఉంది కదా, స్టార్ మీద క్లిక్ చేయమంటున్నాడు. అక్కడ మనకి ఫింగర్ ఎక్కడైతే ఉందో వాటి మీద క్లిక్ చేయాలి. నేను క్లిక్ చేస్తున్నాను ఫ్రెండ్స్. అయితే నాకు అక్కడ ఒక రాంగ్ అనేది, మిస్టేక్ అనేది పడింది. దాని మీద ఒక వేలు వాడబోయి ఇంకొక వేలు వాడితే మనకి అక్కడ మిస్టేక్స్ అనేవి పడతా ఉంటాయి. ఈ విధంగా మీరు ఆ యొక్క టైపింగ్ని నేర్చుకోవచ్చు అన్నమాట మనకి. అలాగే తర్వాత పారాగ్రాఫ్స్ ఉంటాయి. ఆ యొక్క పారాగ్రాఫ్స్ని ఉపయోగించి మీరు మీ యొక్క టైపింగ్ని అక్కడ చూస్తూ టైప్ చేయొచ్చు. మీకు ఇక్కడ మన ప్లేసింగ్ అన్నమాట, మన ఫింగరు ఎక్కడ ప్లేస్ అవ్వాలనేటువంటిది ఇక్కడ మనకి వాడు నేర్పిస్తున్నాడు. ఈ విధంగా నేను మీకు ట్యుటోరియల్స్ చేసి మీకు చూపిస్తాను. మీకు ఏదైనా డౌట్లు ఉంటే కామెంట్ రూపంలో అడగండి ఫ్రెండ్స్. మరి ఈ యొక్క వీడియోని లైక్ చేయండి, షేర్ చేయండి. చూస్తున్నారు కదా ఫ్రెండ్స్. మరి ఆ యొక్క ఫింగర్ని ప్లేస్ చేసి వాడు ఎక్కడ స్టార్ మార్క్ ఇచ్చాడో ఆ యొక్క స్టార్ మార్క్ మీద మనం టైప్ చేస్తున్నాము. ఇక్కడ మనకి ఇక్కడ గ్రీన్ కలర్లో ఒక
లెవెల్ అనేది కనిపిస్తుంది కదా, ఆ యొక్క లెవెల్ అనేది టైం అన్నమాట. వాడు 2 minutes 5 minutes అని టైం ఇస్తాడు. ఆ యొక్క సెకండ్స్ అనేవి డిక్రీజ్ అయిపోతూ ఉంటాయి. అది పూర్తిగా అయిపోయిన తర్వాత మనం ఈ లోపల ఎన్ని లెటర్స్ నొక్కుతామో, లేదా మనం కరెక్ట్గా నొక్కితే మనకి 100% వచ్చింది. ఏదైనా బై మిస్టేక్ రాంగ్ నొక్కితే మనకి అక్కడ ఎన్ని తప్పులు నొక్కామో కూడా డైరెక్ట్ చూపించేస్తుంది. ఈ యొక్క టైం అయిపోయే లోపల మనం ఎన్ని చేస్తాము, ఎన్ని వర్డ్స్ నొక్కాము, ఎన్ని తప్పులు నొక్కాము, మనం పర్ మినిట్కి కానీ లేదా పర్ సెకండ్స్ కానీ ఎన్ని వర్డ్స్ టైప్ చేస్తున్నాం, ప్రతి ఒక్క డీటెయిల్స్ అనేవి ఉంటుంది జరిగిద్ది. ఇది ఆన్లైన్లో బెస్ట్ కోర్స్ అన్నమాట. మీరు టైపింగ్ నేర్చుకోండి, లేదా మీకు ఏదైనా డౌన్లోడ్ చేసుకోవాలంటే ఈ యొక్క సాఫ్ట్వేర్ కూడా డౌన్లోడ్ చేసుకోవచ్చు మీరు మీ యొక్క పీసీలోకి. ఈ విధంగా ఫ్రెండ్స్ మీరు టైపింగ్ని నేర్చుకోవడానికి ఈ యొక్క వెబ్సైట్ అనేది చాలా యూజ్ఫుల్గా ఉంటుంది. అయితే ఇప్పుడు టైం అయిపోవచ్చింది ఫ్రెండ్స్, నేను మీకు ఫుల్ ట్యూటోరియల్, ఫస్ట్ ట్యూటోరియల్ కాబట్టి నేను మీకు పూర్తిగా చూపిస్తున్నాను. అయితే ఒక లెవెల్ అయిపోయింది ఫ్రెండ్స్. లెవెల్ అయిపోయిన తర్వాత టైం అనేది ఆగిపోయింది టైపింగ్ అనేది. ఈ లోపల నేను 10 మిస్టేక్స్ అని చేశాను, 121 స్టార్స్ని రైట్గా క్లిక్ చేశాను. నాకు అక్కడ 92% అనేది రావటం జరిగింది. ఈ విధంగా మీరు టైప్ చేసి మీ యొక్క స్కోర్ని చెక్ చేసుకోవచ్చు. అలాగే అనదర్ ట్యూటోరియల్స్ కోసం మీరు నాకు ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి ఫ్రెండ్స్. బాయ్.